안녕하세요, 크아. 네, 오늘은 특별히 준비물을 갖고 왔습니다. 오늘 소개시켜드릴 신발은 이 녀석이 아니라요. 바로 이 녀석인데요. 이게 사실은 한 2주 전쯤에 배송이 왔습니다. 네. 바로 영상을 찍었어야 되는데 이번에 일단 먼저 너무 감사하다는 얘기를 먼저 드리고 싶은 게, 그래도 역시 프라그먼트는 프라그먼트였다. 네, 아주 오랜만에 와, 되게 설레게 하는 박스가 딱 보이네요. 오랜만에. 아무튼 구독자가 100명도 안 되는 저에게 무려 600뷰를 아무튼 제가 지금은 수익이 없어요. 지금은 진짜 모든 분들하고 소통하고 제가 좋아하는 신발들을 이렇게 얘기 드릴 수 있는 것만으로도 되게 행복하게 지내고 있습니다. 아무튼 오늘 소개시켜 드릴 신발은 요거 보셔서 아셨을 분들도 있을 거예요. 이게 17 아마 FW 였을 건데, 프라다 윙팁이고요. 오늘의 신발은 바로 이 녀석입니다. 와, 나이키 공홈에서는 떨어졌어요. 당첨 안 됐는데, 뭐 한국도 마찬가지긴 할 거지만 이게 그렇게 인기는 많지 않잖아요. 정말 솔직하게 이야기 드려서 그렇게 인기가 많지 않았기 때문에 리스탁이 한 번 됐어요. 유럽에서 되자마자 산 신발이고요. 박스는 살짝 훼손이 되어 있는 상태네요. 아무튼 바로 요 녀석 오늘 소개시켜 드리겠습니다. 프라다와 아디다스가 만났네요. 약간 박스 보는데 그냥 프라다 박스고요. 아디다스 박스라는 생각이 하나도 안 듭니다. 속지부터 계속해서 감동을 주네요. 아마 60만원 정도의 아마 발매가로 이루어진 걸로 알고 있는데 정말 그 정도의 가치를 갖고 있습니다. 짠. 오늘은 그래서 저도 약간 옷을 더 차려 입었다고 얘기를 드리면 되려나? 조금 더 차려 입었습니다. 아무래도 오늘 소개시켜 드려야 되는 운동화가 그래도 프라다랑 만났으니까 그런 의미에서 조금 챙겨 입었고요. 미쳤네요. 진짜 가죽이 오늘 제가 준비한 저는 검정 색상이고 검정 색상으로 구매를 할 수 있었고요. 사이즈는 제 사이즈가 아니네요. 한 사이즈 작습니다. 리스트하게 됐지만 그래도 아주 빠르게 품절된 그런 상품이라 와, 제가 영상을 찍기 전에 서울 23님들의 영상을 봤어요. 그리고 오렌지킹님 영상도 보고, 아무래도 서울 23 형님들이라고 항상 얘기를 하지만 형님들이 가죽을 다루다 보니까 소개가 정말 잘 된 것 같아요. 그래서 그런 얘기를 듣고 저도 급하게 프라다
이 윙팁이랑 같이 설명을 드리면 조금 더 좋을 것 같아서 이거를 일부러 준비했습니다. 가죽 컬이 정말 좋다 그래서. 왜냐면 네, 가죽 컬을 비교하기 위해서 그냥 얘를 준비한 거거든요. 근데 진짜 제 눈에는 와, 미쳤어요 진짜. 그리고 솔직히 쉐입도 네, 이렇게 보시면 제가 슈퍼스타가 없어서 비교가 안 되는 게 조금 아쉽네요. 다릅니다. 그냥 슈퍼스타 아니고요. 확실히 프라다가 외형만 가지고 이거를 만들었다고 봐야 될 것 같아요. 슈퍼스타처럼 보이는 프라다 스니커즈라고 생각하는 게 저는 정답이라고 보여집니다. 진짜 가죽 마감 자체도 어디 하나 놓치지 않고 진짜 이 윙팁이랑 저거 비교를 하려고 했던 게 그 서울 23 네, 형님들 걸 봐도 여기에 나옵니다. 여기 가죽 같은데 보시면 마감이 다 여기 그 명품 스니커즈들은 보통 여기 마감을 다 처리하거든요. 여기 보시는 것처럼 다 처리를 합니다. 이렇게 그냥 잘린 게 아니라 잘린 단면에 해지지 않게 다 그거를 저거 까먹었네요. 아무튼 처리를 해가지고 가죽 손상을 막아주거든요. 또 보여드릴게요. 네, 여기서 보시면 조금 더 정확하게 보이실 것 같아서 보여드리겠습니다. 진짜 마감이 미쳤어요. 와, 그리고 이쪽에서 보시면 확실히 진짜 아디다스랑 차이가 많이 날 겁니다. 슈퍼스타. 왜냐면 여기 꺾여서 들어가는 부분 자체가 이쪽에서 이렇게 들어오는 것 자체가 윙팁 지금 비교하면서 조금 보여드릴게요. 이거랑 똑같다고 보시면 돼요. 여기에서 이쪽 들어가는 이 패턴이 예사롭지가 않아요. 그리고 가죽이 정말 윙팁이랑 비교해도 정말 다르지가 않아요. 보시면 여기 마감 처리되신 거 보이시나요 혹시? 네, 지금 최대한 네, 밝고 이렇게 찍고 싶어서 지금 원래는 지금 찍는 게 아니라 조금 더 오후에 보통 많이 찍었는데 대낮에 찍고 싶었던 그게 되게 커서 지금 찍고 있는 거거든요. 지금 독일 시간으로 해가 제일 밝을 때예요. 한 3시 정도거든요. 지금 불을 안 켜고 그냥 자연광으로 지금 보여드리고 있는 거거든요. 어떠한 조명도 없습니다. 지금 자연광이고요. 이게 검은색이라 잘 안 보인다는 게 조금 아쉽긴 한데 오랜만에 제 영상에서 제가 군침을 흘리면서 신발을 네, 소개시켜 드리는 그런 영상이 하나 나오겠네요. 지금 잘 찍고 있는지 못 찍고 있는지 지금 확인이 안 되는데 아무튼 오늘 이 신발 이렇게 비교해 드리면서 저는 보여드리고 싶었던 거거든요. 네, 사이즈가 얘가 조금 더 커 보이는데 얘는 뭐 윙팁이라 원래 좀 크게 나왔으니까 얘도 4일 사이즈고요. 얘도 4일 사이즈거든요. 네, 맞습니다. 4일 사이즈, 4일 사이즈. 운동화랑 크기는 차이가 조금 있긴 하지만 제일 좋은 비교가 될 것 같아서 준비했고요. 제가 스니커즈가 있었으면 오히려 스니커즈를 갖고 왔으면 더 좋았을 거지만 제가 프라다 스니커즈는 갖고 있질 않아서 네, 급하게 네, 이 녀석만 들고 왔습니다.
요거 정말 사고 싶었던 거라 요거는 세일할 때 제가 샀던 거라 네 다행히 그래도 비교할 수 있게끔 오늘을 위해서 얘가 세일을 했었나 봐요. 네 아주 잘 신고 있고요. 구매한 지 거의 3년? 3년 돼 가는데 네 아직도 새 거 같죠? 이런 퀄리티를 자랑하게 될 겁니다. 이 녀석도 가죽 보면 알아요. 진짜 여기 아웃솔이 네 아무래도 조금은 다르겠죠? 하지만 네 웬만해서는 아웃솔도 제가 봤을 때는 네 아디다스에서 사용하는 모든 소재가 아니라 프라다에서 모든 소재를 선택한 것 같아요. 진짜 하나하나 디테일이 너무 틀립니다. 네 오늘 이렇게 예쁜 네 신발 소개시켜 드려서 저는 너무 행복하고요. 또 주저리 하다 보면 제가 말투가 느려서 시간이 너무 금방 가기 때문에 오늘 영상은 여기서 마무리하고 계속 신발들이 쌓여만 갑니다. 여기도 아직 개봉 안 된 신발이 있고 네 빨리빨리 저도 영상도 만들고 하고 싶은데 일단 제가 유튜브로 뭐 수익이 있는 사람이 아니기 때문에 이거는 제 취미 생활이자 네 제 뭐 행복 네 제 행복을 위한 거니까 네 같이 생각해 주시고 봐 주시고 그리고 의견도 내 주시고 그랬으면 좋겠습니다. 그러면 다음에도 또 좋은 영상으로 찾아뵐게요. 다음에 봬요.